นี่คือรูปปั้นพญานาค ยอหัวยิงแข้วอยู่บริเวณสระปูสระปลา วัดท่านพระครูสังเนาะ บ้านม่วงคำ ตำบลนาตาล ปั้นโดยแรงบันดาลใจของยาครูวัด บ้านม่วงคำ ตำบลนาตาล ได้เป็นผู้ปั้น อันรูปพญานาค อันทรงท่าทำท่ามีหู คือปลาบ่ คือว่ากระปอมปีกว่าหนึ่ง ว่าง่ายเบิ่งแล้ว แต่ว่าคักงามเด้ คักงามเด้ อันแรงบันดาลใจของยาครูวัดได้เป็นผู้สร้างผู้แปลงอันรูปปั้นพญานาคแล้วนี่ นี่ งูใหญ่ งูใหญ่แล้วนี่ อยู่วัดยาครูสัง บ้านม่วงคำ ตำบลนาตาลล่ะ สร้างแปลงโดยยาครูวัด เป็นผู้สร้างผู้แปลงผู้ปั้น ว่าง่าย บรรยากาศเสียงนกฮ้องได้ นกก็เจี๊ยวจ้าวไทย นกเอี้ยง นกเอี้ยง มื้อนี้เสียงนกเอี้ยงฮ้องไทย บริเวณวัดวาอารามยาครูสัง บ้านม่วงคำ ตำบลนาตาล เบิ่งแล้ว เบิ่งภาพแล้วรูปปั้นนี่ก็คือเดียวกับอันงูกินหาง หรือว่างูตัวเดียวแต่ว่ามีสี่ตัวได้ สองหัวหักมีสี่ตัว นี่ล่ะ คือจะได้อันการปั้นแล้วก็ตาพญานาคก็คือจะได้นี่ ตอนเช้ามื้อนี้พามาเบิ่งรูปปั้นพญานาควัดยาครูสังแหละนี่ วัดยาครูสังบ้านม่วงคำเนี่ย ตาตัวนี้คล้ายๆกับตาบ่อยากมื่นปานใด ตาตัวนี้ ตาดีๆ ว่าง่ายๆ แต่งูกินหาง งูกินหาง นี่แหละรูปปั้นพญานาคคักคือ ปั้นโดยแรงบันดาลใจของยาครูวัด บ้านม่วงคำ ตำบลนาตาล ผู้เว้าผู้จาก็คือผู้ข้าปานทองคำพาชมนี่แหละ มาเว้ามาจา เอาภาพสวยงาม อันคืออันนี่แหละรูปปั้นพญานาค แรงบันดาลใจของยาครูวัด คนบ้านม่วงคำ ตำบลนาตาล พ.ศ. เดียวกันกับผู้ข้านั่นละ โรงเรียนรุ่นเดียวกันเลยกับยาครูวัด แต่เพิ่นเป็นไปในสายพระธรรมพระสงฆ์เลย ผู้ข้าปานคำมาเส้นทางสายนางน้อย ก็เลยมาเว้ามาจา ส่งไปเป็นเว้าเป็นส่งเป็นดีเจว่าหนึ่ง ว่าง่ายๆ ผู้ข้าน่ะส่งมาทางนี้ นี่พบตัวตนมาแบบนี้ก็เลยมาเว้ามาจาแบบนี้ได้ นี่ให้เรียกว่าภาพนั่นแล้วภาพนี้ สายนางน้อยเอามาให้เบิ่งว่าง่าย เพื่อนๆ ผู้ติดตามทุกท่านเนาะ ที่เขาเบิ่งเขาชมปานทองคำพาชมก็สิเห็นภาพหม่องนั้นหม่องนี้ได้ ไปหลายที่หลายทางหลายหม่องว่าง่าย บ่ซ้ำแบบบ่ซ้ำแบบ เดี๋ยวก็ไปถ้ำไปเหว เดี๋ยวก็มาวัดมาวาได้ เอาแน่บ่ได้ได้ อันปานทองคำพาชมหรือว่าผู้ข้านี่ละ ผู้เว้าผู้จาก็ อันนี้ก็สระปูสระปลา อยู่ในวัดวาอารามของอันครูสังได้เลย ผู้ซื้อวัดซื้ออันสระนี่ก็ อันยาครูยาซาเพิ่นได้หาญาติโยมมาได้ ญาติโยมต่างหากได้มาซื้ออันนี้ ผู้มาซื้อนี่ก็มีคนแนะนำมาซื้อได้ ซื้อถวายวัดวาอารามนี่ก็ได้นี่ เพิ่นแนะนำคนผู้อื่นได้ สามารถจูงใจคนมาซื้อดินดอนสระนี่ถวายวัดวาอารามยาครูวัดได้ ชักชวนญาติโยมเพิ่นมาซื้อสระอันนี้ทานให้วัดวาอาราม บ้านม่วงคำ ตำบลนาตาลเนี่ย เพิ่นก็บ่ได้หยังได้ เพิ่นก็ได้บุญนั่นล่ะ อันยาครูวัดนั่นก็ได้ ได้บุญได้ทานแล้วก็ซุมที่มาซื้อเนี่ยก็ได้บุญใหญ่อีกได้ ได้บุญใหญ่นำกันว่าง่าย ในฐานะซื้อสระอันนี้ถวายวัดวาอารามบ้านม่วงคำ ตำบลนาตาล แล้วก็บ่หนำซ้ำเพิ่นยังมาสร้างรูปปั้นพญานาค เป็นที่ระลึกของเพิ่นได้ ยาครูวัด ยาครูวัด คักงามได้ บ่มีไผเฮานี่ล่ะ ฝีมือยาครูวัดเป็นผู้ปั้นผู้สร้าง